할머니를 놀리기 위해 냉장고에 숨은 남자. 잠시 후 할머니가 들어오는데 저녁밥을 준비하기 위해 주방으로 향하는 할머니. 그리고 드디어 냉장고에 숨어있던 이 남자는 일본에서 유명한 유튜버 스시라면 리쿠인데요. 유튜브 구독자가 783만 명인 그는 아버지와 함께 실험하는 영상이 주 컨텐츠인데 실험을 위해 폐교된 학교를 살 정도로 엄청난 실험광이라고 합니다. 그나저나 이 냉장고 작동은 하는 걸까요?